ఢిల్లీలో తుగ్లక్బాద్ లో ఉన్న రాణి ఝాన్సీ సర్వోదయ కన్య స్కూల్ దగ్గర గ్యాస్ లీక్ అయింది. ఈ ప్రమాదంలో 110 మంది పిల్లలు ఇబ్బంది పడ్డారు. అందరినీ దగ్గరలోన్న 3 దవాఖానలలో చేర్చిండ్రు. గ్యాస్ ఎఫెక్ట్ తోని కొందరు పిల్లలకు దగ్గు వస్తుందని, కొందరికి కళ్ళ దగ్గర దురద వస్తుందని డాక్టర్లు చెప్పినారు. దీంతో తమ పిల్లలకు ఏమైందో అని తల్లిదండ్రులు టెన్షన్ పడ్డారు. స్కూల్ దగ్గరికి పోయి ఎంక్వైరీ చేసినారు. హాస్పిటల్లో చేరిన పిల్లలు పేరెంట్స్ ఇంకా గుబులు పడుతున్నారు. తమ పిల్లలను కాపాడాలని రిక్వెస్ట్ చేస్తున్నారు. ఇక గ్యాస్ లీక్ తోని పిల్లలు ఇబ్బంది పడంగానే రియాక్ట్ అయినమని స్టాఫ్ చెప్తున్నారు. ఎవరికి ఏం కాలేదని, అంత మంచిగానే ఉన్నారని అన్నారు. హాస్పిటల్లో స్టూడెంట్స్ ను చేర్పించినమని, అందరూ బాగానే ఉన్నారని డాక్టర్లు చెప్పిందని అన్నారు. పేరెంట్స్ ఎవరూ టెన్షన్ పడొద్దని కోరినారు. అట్లనే ఢిల్లీ లెఫ్టినెంట్ గవర్నర్ అనిల్ బైజల్ దవాఖానలకు పోయినారు. ట్రీట్మెంట్ తీసుకుంటున్న పిల్లల గురించి ఎంక్వైరీ చేశారు. सारे ठीक है, कंट्रोल में है, कोई भी सिचुएशन खराब नहीं है, बिल्कुल ठीक है. बच्चे सीरियस सिचुएशन कोई नहीं है, बच्चे सब अब ठीक हो चुके हैं. पेरेंट्स आ चुके हैं उनके, उनसे मिलने के लिए. अब सारी सिचुएशन अंडर कंट्रोल है. मैम ने बहुत जल्दी सारे एक्शन लिए. फायर ब्रिगेड भी सब कुछ बहुत जल्दी इमीडिएट एक्शन लिया गया. सारी फैसिलिटी प्रोवाइड की गई. ऐसे कोई घबराने वाली बात है सर. 14 साल की लड़की है, 8th क्लास में पढ़ती है स्टैंडर्ड में. और कुछ गैस लीक होने के कारण जो है उसकी आंखों में और जी घबराया. फिर उसके बाद बेहोशी सी छाई. फिर स्कूल प्रशासन ने अपना एम्बुलेंस बुला के, पुलिस बुला के अपना इनको हॉस्पिटल पहुंचाया है मजीदिया में. और अब पोजीशन जो है वो अंडर कंट्रोल है और कोई दिक्कत वाली बात नहीं है. सब एकदम ओके है, ठीक है. कोई नहीं जानकारी दी लड़की, खाली पुलिस वाला के मोबाइल से फोन करी है. तो फिर क्या बोला, क्या था उसने की? खाली बोले पापा के भेजो, इतने करके फोन रख दी. छोटा वाला लड़का उठाया था. भांजी का नाम है तन्नू. वो 8वीं क्लास में पढ़ती है इसी स्कूल पे. अभी तक घर नहीं पहुंची. आधा घंटा हुआ छुट्टी हुई, अभी तक घर नहीं पहुंची. तो जब अभी यहाँ पर अभी आए तो वहाँ पे मैं गया, तो अभी जैसे मैं गया स्कूल छोड़ के, तब तक पता चला आधे घंटे बाद कि सिलेंडर स्कूल में फट गया. तो बच्ची अभी तक घर नहीं पहुंची. सर जी पता तो चले किधर है किधर नहीं, पता चलेगा तभी तो करेंगे. हाँ क्या हुआ क्या नहीं. ये करीब 7:30 के आसपास की घटना है. ये झांसी रानी रेलवे कॉलोनी. कौन से क्लास में बच्चे? हमारी 7वीं क्लास में. हमारी बच्ची 7वीं क्लास में, तैयबा नाम है हमारी. एक बच्ची आप पर, 3 बच्ची पढ़ती है हमारी. 9 क्लास वाली बच्ची हमारे का बोली पापा वहाँ गैस फैल रहे, मुस्कान की तबीयत ज्यादा खराब होगी तैयबा को. तो वो आई तो मैंने पता किया, एम्बुलेंस लेकर आ रहे थे बच्चों को, उनसे पता किया. तो मतलब एसआई में गए फर्स्ट आवर में बच्चे, तो मेरे साई में देखे बच्चे हमारे यहाँ है. अभी हालात ठीक है, बाकी क्यों हुआ ये पता नहीं चल रहा. दो स्कूल बगल में है. कार को खुद को नहीं पता ये क्या हुआ अचानक से. वहाँ वो गए हम तो, हमारे पास तो अभी 9 बजे फोन आया स्कूल से. 9 बजे की अड़ोसी पड़ोसी ने बताया जब आए हम तो. अब मेरी लड़की का भी पता नहीं चल रहा कौन सी हॉस्पिटल है, यहाँ है कहाँ है भैया पता नहीं है अभी तक. कनिष्का नाम है. రాణి ఝాన్సీ సర్వోదయ కన్య స్కూల్ దగ్గర గ్యాస్ లీక్ అయిన ప్రమాదం మీద ఎంక్వైరీ చేస్తున్నామన్నారు ఢిల్లీ ఫైర్ సేఫ్టీ ఆఫీసర్లు. దగ్గరలోనే గ్యాస్ కంటైనర్ ఉందని, అక్కడ లీక్ అవుడుతోనే పిల్లలకు ఇబ్బంది అయిందన్నారు. అందరినీ మంచి హాస్పిటల్లో చేర్పించినట్టు చెప్పిండ్రు. इनिशियली ये था कि कुछ गैस लीकेज की स्कूल के अंदर जो है प्रॉब्लम है, जो कि इंटर कंटेनर डिपो के साथ में लगी हुई दीवार है, वहाँ से कुछ बच्चे अफेक्टेड हुए हैं. तो सब्सिक्वेंटली जो है धीरे धीरे जब कॉल जो है बढ़ती गई और उस पर एम्बुलेंस की रिक्वेस्ट आई थी, जी एम्बुलेंस चाहिए, कुछ बच्चे जो है उनकी हालत खराब हुई है. तो उसी के आधार पर जो है सभी एजेंसीज को सचेत किया गया और टर्नआउट जो है, जो फायर सर्विस का जो अपना टर्नआउट था गैस लीकेज के हिसाब से,
उस टर्नआउट को अपडेट करके यहाँ भेजा गया और यहाँ सीन पे पहुंचने पता चला है कि डिफरेंट हॉस्पिटल्स में बच्चों को एडमिट करा गया है, जिसमें कि अभी ईएसआई हॉस्पिटल के अंदर कोई ईएसआई हॉस्पिटल है जो नजदीक का होगा, उसमें कुछ बच्चे हैं। टोटल बच्चों की संख्या आपको मतलब पूरी तहकियात करके ही बताना उचित होगा। और नजदीक के बतरा हॉस्पिटल और हमीदिया हॉस्पिटल, इन पे भी चेक किए जा रहे हैं कि बच्चे यहाँ भी गए हों। जो ये स्कूल है, ये स्कूल बिल्कुल इंटरनल कंटेनर डिपो के साथ में लगा हुआ जुड़ा हुआ है और वहां से बीच में से एक रास्ता भी आने जाने का रास्ता बना हुआ है उसके अंदर, जो कि ब्रिज है, दीवार के अंदर एक ब्रिज है, शायद उसको कंटेनर डिपो के अंदर आने जाने के लिए इस्तेमाल किया जाता है। और यही बताया गया है कि किसी कंटेनर से किसी लिक्विड का रिसाव हुआ है और उस रिसाव के साथ जो है ये गैस जो फैली है, और गैस के बारे में नहीं पता है अभी हमें और ना ही को जो कंटेनर है उसके बारे में पता है, सोर्स का अभी तक पता नहीं चला किस सोर्स से ये गैस आई है। గ్యాస్ లీక్ పై ఇంకెన్ని విషయాలు కిషోర్ అందిస్తారు. కిషోర్ చెప్పండి, పిల్లల ఆరోగ్య పరిస్థితి ఎలా ఉంది, ఘటనకు సంబంధించి అప్డేట్స్ ఏంటి? పెను ప్రమాదం తప్పిందని చెప్పుకోవచ్చు. తుక్లగాబాద్ సమీపంలోని పూల్ పెక్షర్పూర్ ప్రాంతంలో ఉన్న రాణి ఝాన్సీ స్కూల్ సమీపంలో ఈ ఘటన చోటు చేసుకుంది. అయితే స్కూల్ సమీపంలో ఉన్న కంటైనర్ డిపో నుండి గ్యాస్ లీక్ అయినట్లు అనుమానాలు వ్యక్తమవుతున్నాయి. గ్యాస్ లీక్ అయిన సమయంలో పక్కనే ఉన్న స్కూల్లోని పిల్లలకు కండ్ల మంటతో పాటు గొంతులో శ్వాస తీసుకునేందుకు ఇబ్బంది గురవడంతో అక్కడ ఉన్న సిబ్బంది చెప్పడం జరిగింది. సిబ్బంది సాగుతున్న దగ్గరలోని పోలీసులకు కూడా సమాచారం అందించారు. సమాచారం అందించడంతో దగ్గరలోని పోలీసులతో పాటు ఎన్డీఆర్ఎఫ్ బృందాలు కావచ్చు, అలాగే రెస్క్యూ టీమ్ తో పాటు అంబులెన్స్ ను కూడా అక్కడ తరలించి దగ్గరలోని ఈఎస్ఐ హాస్పిటల్ తో పాటు అపోలో హాస్పిటల్ కూడా పిల్లలను తరలించడం అనేది, సుమారు 100కి పైగా పిల్లల్ని దగ్గరలోని 3 ప్రధాన హాస్పిటళ్లకు తరలించారు. ప్రస్తుతం మాత్రం పిల్లలకు ఎలాంటి ప్రమాదం లేదని వైద్యులు చెబుతున్నారు. కొద్దిసేపటి క్రితమే ఢిల్లీ లెఫ్టినెంట్ గవర్నర్ కూడా ఆ పిల్లల్ని పరామర్శించారు, అలాగే ఢిల్లీ డిప్యూటీ సీఎం మనీష్ సిసోడియా కూడా పిల్లల్ని పరామర్శించారు. అయితే ఇప్పటికే స్కూల్ సమీపంలో ఒక ప్రత్యేక బృందం చేరుకొని గ్యాస్ లీక్ అయిన సంఘటన సంబంధించి దర్యాప్తు చేపడుతుంది. పక్కనే ఉన్న కంటైనర్ డిపోలోని ఒక ట్యాంకర్ నుండి ఈ గ్యాస్ లీక్ అయినట్టుగా అనుమానాలు వ్యక్తమవుతున్నాయి. ప్రస్తుతం అక్కడ సైరన్ గన్లు కూడా చేరుకున్నాయి. ప్రస్తుతం అయితే పరిస్థితి సద్దుమైందని చెప్పవచ్చు. దర్యాప్తు మాత్రం కొనసాగుతుంది. దీనికి సంబంధించి దక్షిణ ఢిల్లీకి సంబంధించి మెజిస్ట్రేట్ కూడా ఆదేశాలు జారీ చేయడం జరిగింది. ఈ జరిగిన ఘటనకు సంబంధించి పూర్తి స్థాయిలో నివేదిక ఇవ్వాలని కూడా ప్రభుత్వం ఢిల్లీ ప్రభుత్వం కోరింది. అయితే ప్రస్తుతం మాత్రం సంఘటనకు సంబంధించి ప్రమాదం ఎలా జరిగిందనే దానికి సంబంధించి మాత్రం, గ్యాస్ ఎలా లీక్ అయిందనే దానికి సంబంధించి మాత్రం ఇంకా దర్యాప్తు కొనసాగుతుంది. ప్రస్తుతానికి మాత్రం పరిస్థితి అదుపులోకి వచ్చిందని చెప్పవచ్చు. పిల్లలకు ఎలాంటి ప్రమాదం జరగలేదని చెప్పవచ్చు. పూర్తి స్థాయిలో పిల్లలు మాత్రం ఆరోగ్యంగా ఉన్నారని మాత్రం వైద్యులు చెబుతున్నారు. ఓకే, ఇక గ్యాస్ లీకేజ్ సంబంధించి అధికారులు ఏమంటున్నారు కిషోర్? అయితే పక్కనే స్కూలుకు సమీపంలోనే ఒక పురాతనమైన ట్యాంకర్ డిపో ఉంది, కంటైనర్ డిపో ఉంది. కంటైనర్ డిపోకి సంబంధించి చాలా వాహనాలు అక్కడ చేరుకుంటున్నాయి. ఒక కంటైనర్ లో చాలా వరకు గ్యాస్ సంబంధించిన పరికరాలు ఉన్నాయని చెబుతున్నారు. ఆ ట్యాంకర్ నుండి కంటైనర్ నుండి గ్యాస్ లీక్ అయిందని మాత్రం చెప్పడం జరుగుతుంది. అంతేకాకుండా ఢిల్లీలో మొత్తం గృహ సముదాయానికి సంబంధించి కూడా పైప్ లైన్ ద్వారానే గ్యాస్ అందజేయడం జరుగుతుంది. దానికి సంబంధించి కూడా దర్యాప్తు కొనసాగుతుంది. ఒక ప్రత్యేక బృందం మాత్రం అక్కడ చేరుకొని గ్యాస్ లీకేజ్ సంబంధించి మాత్రం ఇక అక్కడ దానికి సంబంధించి దర్యాప్తు మాత్రం చేపడుతున్నారు. అయితే పూర్తి స్థాయిలో ఉదయం సమయం కాబట్టి 7:30-8 గంటల సమయంలో ఈ ఘటన చోటు చేసుకున్న సమయంలో ఎలాంటి మంటలు లేకపోవడం ఒక పెను ప్రమాదం మాత్రం తప్పిందని చెప్పడం జరుగుతుంది. పూర్తి స్థాయిలో మాత్రం దర్యాప్తు గ్యాస్ లీకేజ్ సంబంధించి మాత్రం ఇప్పటి వరకు ఎలాంటి రాలేదని చెప్పవచ్చు. ఇప్పటికే ఒక ప్రత్యేక బృందం ద్వారా దర్యాప్తు ప్రారంభించారు. దర్యాప్తు అనంతరం పూర్తి స్థాయిలో నివేదిక అందజేయనున్నారు రహన. ఓకే కిషోర్.